హలో నమస్తే అస్సలం వాలేకుమ్ వెల్కమ్ టు మై ఛానల్ ఆంధ్ర అమ్మాయి ఒడిస్సా అబ్బాయి. ఈరోజు మనం బ్యాక్ టు నేచర్ గురించి మాట్లాడుకుందామండి. అదేమిటంటే బ్యాక్ టు నేచర్ అంటే ప్రకృతి కోసం మనం మళ్ళీ వెనక్కి నడుస్తున్నాం. సో అది పూర్వం అయితే అందరూ మట్టి కుండలు, కర్రల పొయ్యిలు, మంచి సెగ, మంచి ఫుడ్డు, అసలు ఎలాంటి కెమికల్స్ లేకుండా ఉండే పాత్రలు, ఇనుప పాత్రలు ఇవన్నీ కూడా యూజ్ చేసేవాళ్ళమి. సో ఇప్పుడు మళ్ళీ అందరూ హెల్త్ పైన కాన్సన్ట్రేషన్ ఎక్కువ చేస్తున్నారు కాబట్టి ఈ వీడియోని మీ ముందుకు తీసుకొస్తున్నా అండి. మట్టి పాత్రలని ఎలా శుభ్రం చేసుకోవాలి అనే దాని గురించి మాట్లాడుకుంటే మన ఆల్మోస్ట్ అన్ని ఒక ప్లేట్ కానివ్వండి, లేదంటే గ్లాసెస్ కానివ్వండి, కుండలు, పెరుగు పెట్టే కుండలు, ఇవన్నిటిని కూడా మనము ఫస్ట్ మంచిగా వాష్ చేయాలండి. 24 hours అన్నది వాటర్లో పెట్టుకోవాలన్నమాట మనము. సో ఇదేంటి అంటే మన దగ్గర ఏమైతే మనం యూజ్ చేయాలనుకుంటున్నామో, లేదంటే ఏమైతే మనం తెచ్చుకున్నామో వీటన్నిటిని కూడా మనము వాటర్లో వేసుకుందామండి. వాటర్లో వేసుకున్న తర్వాత 24 hours వాటిని ఉంచి మంచిగా క్లీన్ చేసుకొని కొంచెం నీడలో ఎండబెట్టుకొని చూసుకుంటే అవి చాలా బాగుంటాయి అన్నమాట. అట్ ది సేమ్ టైం ఏంటంటే పూర్వం అందరూ రోటి పచ్చళ్ళు అనేవారు. ఏంటి అది ఒక రాయిలో నలుగుతుంది కాబట్టి దానికి ఉండే టేస్ట్ భలే బాగుంటుందండి. సో మళ్ళీ ఈ రోజుల్లో అందరూ రోటి పచ్చడి, ఆ రోటి పచ్చడి, ఈ రోటి పచ్చడి అని అవే తింటున్నారు. సో ఇవన్నీ కూడా రిలేటెడ్ టు బ్యాక్ టు నేచర్ అండి. మనం ప్రకృతి వైపు నడుస్తున్నాం తిరిగి. మనకి ఒకప్పుడు ఉండే అంత మంచి ఫుడ్ ఈ రోజుల్లో దొరకట్లేదు. సో అలాంటి ఫుడ్ అవన్నీ ఎంజాయ్ చేయాలంటే ఖచ్చితంగా మట్టి పాట్స్ యూజ్ చేస్తే మీకు ఇవన్నీ లాభాలు అన్నవి దొరుకుతాయి. అలాగే మీరు కుండలో పెరుగు పెట్టి చూడండి, ఎంత టేస్టీగా ఉంటుంది. అన్నం వండుకుంటే కూడా ఖచ్చితంగా 24 గంటలైనా కానీ అన్నం పాడవకుండా ఉంటుంది. అలాగే ఇప్పుడు మనం నాన్ స్టిక్ పాత్రలు యూజ్ చేస్తూ ఉంటాము. కొన్ని రోజులకి అవి వాటిని కెమికల్ అనేది రిలీజ్ చేయడం స్టార్ట్ అవుతుంది. అదేదైతే ఎనామిల్ ఉంటుందో ఆ ఎనామిల్ అంతా ఊడిపోవడము, అది మళ్ళీ మన ఫుడ్లోకి రావడం, ఇవన్నీ జరుగుతూ ఉంటుంది. సో ఇవన్నిటిని అవాయిడ్ చేయడం గురించే ఈ మట్టి పాత్రలు అన్నవి మళ్ళీ యూజ్ చేస్తున్నారు. నేను కూడా అలానే మీ అందరికీ వీడియో రూపంలోనైనా తెలియజెప్పాలి అన్న ఉద్దేశంతో మట్టి పాత్రలు తేవడం జరిగిందండి. సో ఈ మట్టి పాత్రలని క్లీన్ చేసుకొని చక్కగా ఆరబెట్టుకొని వాటిని యూజ్ చేసుకోవాలండి. సో నా వీడియోస్ కంటిన్యూగా చూడండి. ఎప్పుడు అయినా కానీ టిల్ ఎండ్ వరకు నా వీడియోస్ చూడండి ప్లీజ్. అలాగే మా ఛానల్ని సపోర్ట్ చేయండి. ఇంకా మీకు ఇంకేమైనా సజెషన్స్ ఉంటే ప్లీజ్ కామెంట్ చేయండి. మనం ఈ మట్టి పాత్రలను ఎలా సీజనింగ్ చేసుకోవాలి అన్న దాని గురించి నెక్స్ట్ వీడియోలో మాట్లాడుకుందామండి. కానీ మట్టి పాత్రలు ఎండాకాలంలో అయితే చాలా ఉపయోగకరం అండి. అందులో నీళ్ళు తాగినా, మజ్జిగ తాగినా కానీ, ఇంకా ఏమంటే వాటిలో కొంచెం కుకింగ్ చేసుకున్న ఆ టేస్ట్ కూడా బాగుంటుంది. అలాగే హెల్త్కి చాలా బెనిఫిట్స్ ఉంటాయండి. సో ఈ వీడియోస్ని ఖచ్చితంగా మీరు చూడండి. చూసి మీరు కూడా మంచి హెల్తీగా ఉండాలని కోరుకుంటున్నాము. అలాగే మేము చేస్తున్న వీడియోస్ అన్నిటికీ సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్ బాయ్.